ভাইসাব, তুমি কইবা? কামিলি রে ভাই, কিতা খবর রে ভাই? সরি রে ভাই। তোমারে রে ভাইসাব, আস্তা দিন ধরি ফোন দেরাম, আজকে ঈদর একটা দিন, তুমি আস্তা দিন ধরি ফোনও উঠাও না, বুঝলাম না, কই গিয়া বই থাকলায় তুমি? তোরে অত কইতাম, অউ দেখ, আমি এখন ঘরো আইছি, বুঝছস নি? বেশি, আর তুই দুই তিনবার আমারে ফোন দিছস, আমি ফোনও ধরতাম পারছি না রে ভাই। গেছলাম কি হউর বাড়ি আজকে। তোমারে আমি আজকে কইলাম, আজকে তুমি আমার অনো আইতায় এই লাঞ্চো, ঈদর দিন ওই ভাতিজা ভাতিজি লইয়া আইতায়। তুই বুঝতে অইবো না নি রে ভাই, এখন তো আমার আইছে সকালে, বউ রেডি অইয়া উঠা কর যেনে, তো ভাবি উঠা কইরা যেনে আম্মায় ফোন দিছইন, অনো যাওয়া লাগবো। ও গেছলাম কি অবায় দির আর গিয়া, বুঝছস না নি, হালা হালিন সকলটি এখানো দল অইছইন, ওখানো দিন গেছে গি রে ভাই। আচ্ছা, সমস্যা কিতা? ইতা মাতর ভাইসাব। ভাইয়ে দাওয়াত দিছি, ভাইর ঘরো আইতায় তুমি আগে, হউর বাড়ি যাও না বা বিকালে বা। ই হউর বাড়ি তোমার যাইবার দরকার আছে নি পয়লা? তুই তো বুঝরে না বে, আমি যদি তোর ভাবিরে এখন না করতাম, ও দেখ কিবা হুনিয়া এখন কইবা না কিতা আমার তার বিরুদ্ধে মনে হয় মাতলাম। পাগল, আমারও তো হউর বাড়ি আছে বা, আমি তো গেলাম বিকালে বা। এ তো ঠিক আছে বে, তারা নু সকালে ফোন দিয়া, জমাতর আগেও ফোন দিয়া তারা, আচ্ছা আমি বুঝি না, তুই লাগিতা আছত কেনে? সমস্যা কিতা? কাইলকু তো আইতাম পারবো আমি তোর ইখানো। ভাইয়ে দাওয়াত দিল, ভাইসাব আইতায় আজকে লাঞ্চো। মানে তুমি কইরায় কালকে আইবায় নে। তুমি গেলায় গি তোমার হউর বাড়ি দৌড় মারি। হউর বাড়ি তো কালকে যাইতা পারবা বুলে, আচ্ছা, ওকে, আগামী কাইল আইমু নে, আজকে আমার ভাইয়ে দিছে লাঞ্চো ঈদর দিন দাওয়াত। তুই উত্তেজিত কিতার লাগি অইরে বে? গেছি গি হউর বাড়ি, আজকাল তো হউর বাড়ি সকল তো বে। না, ঠিক আছে রে ভাইসাব, হউর বাড়ি অকল তো অইবো না নিতে। ভাই তো তোমার এই হউর বাড়ির লেখান অইবো কিলা? হ্যাঁ, হউর বাড়ি তো আগেও, হউর বাড়ি কিরাত মজার খানি বা। ভাইয়ে দে দাওয়াত দিল, ভাইর ঘরো আইতায়। ইতা দরকার নাই, বউয়ে কইছইন, দৌড় মারিচ্ছো। বউয়ে কইলে বউর কথা যদি দৌড় দেই না তো অইবো নি? বউয়ে তো আমার ঘর চালায়। বউর কথা তো আমি হুনতে অইবো। তুই আরো দেড়ি দেড়ি মাত আরম্ভ করলে আমার লগে। আমি তো কিন্তু বুঝি উঠতে পারলাম না। বুঝছি রে বা ভাইসাব। আগামী কাইলে তো যাইতা রে বা, বুলে বা, ওকে যাইমু নে কালকে, আবার হউর বাড়ি। আজকে আমার ভাই গুতা দিছে, যাই কিন্তু তারও ন। আচ্ছা, ইটা তো কইলাম বে, আমি তো আইতাম আছলাম ইখানো। এখন তোর ভাইবে উঠা কইরা যেনে না, আম্মায় ফোন করছইন, আম্মায় রান্দা উন্দা রাখিছইন। এখন রেডি অই গেছইন। লাগের যেমন ইটা আদিল কিলা হউর বাড়ি বানাইছো এখন। হ্যাঁ, হউর বাড়ি যাওয়া লাগবো সকালবেলা। এই, হউর বাড়ি আদিল কিলা নায়। এখন আইজকাল জানোস নি কিতা, হউর বাড়ি সব তো। হ্যাঁ, তুই তা বুঝতে বুঝতে নাই। তুই যাচ্ছস না। এখন বউ সবতা, হউর বাড়ি সবতা। এখন রক্তও অই গেছইন হউর বাড়ি আমার। ঠিক আছে, হউর বাড়ি তো তোমার অইবো না দিবা। মানে তো হউর বাড়ি আপন অইবো। এই ভাইয়াইন বইনাইন এরা তো ইয়া, হউর বাড়ি গিয়া বই থাকো। আস্তা দিন কাটাইয়া আজকে রাইতে, অনে রাইতে আইছো, 1টা 1:30টা অই গেল। অনে আইছো ঘরো। একটা ফোন করিও কইছো না বুলে, "রে ভাই, আমি আইতে পারাম না।" আমি তো কইলাম রে ভাই, আমি তোর ফোনও ধরতাম পারছি না, এটা তো আমি তো দুঃখিত উঠা কইলাম। আর তুই এখন লাগাই দিলে লাম্বা মাত। তাই আজকাল হউর বাড়ি ছাড়া আর কিতা আছে আমার, কছাইন তুই? হ্যাঁ, একটা ঈদর একটা দিন, ভাই বইন হকল আমরা মিলছি, এখানো আইছি, মানে তাইনর খবর নাই, ফোনও ধরো না। আমি তো বুঝছি বে, যাইমু দিয়া তারারে দিয়া ওখান আইমু আমি। এখন ইখানো গেছি, হালা হালাইনতে জুরে ধরছইন, আরো কুটুম খেশ আইছইন, ও মাতে টাতে উতা জিও করতে করতে গেছে কি দিন, কইতাম পারি না কিলা গেছি। ও, আচ্ছা, তোমারে দিন আমি 2 দিন আগে কইছিলাম, তুমি এই সময় কইলা, "আচ্ছা রে ভাই, আইমু নে রে ভাই।" তখন তো কইছো না বুলে, "না রে ভাই, আমি আরো হানো যাইমু কি?" আমি তোরে বুঝাইতাম পারলাম না নি। আমি কইলাম যেন সকালে, আজকে সকালে ফোন করিয়া। বালা রে ভাইসাব, বালা। আমার কথা অইলো ভাইসাব, হুনুক্কা। ওই দিনে সকালবেলা ভাবিয়ে কইছইন, তুমি গেলায়গি, ফাল মারি, দৌড় মারি গেলায়গি। আমি যে ভাইয়ে কইলাম, ভাইর তো একটু থুড়া গুরুত্ব দিতে বা। বুলে, ভাই গুতায় কইছে, বইন দুইওগু আইবো, হউ দূরই কুয়াই থাকইন, আফা তারা দূরই থাকইন, তুমি জানো। তারা আইছে ঈদর দিন, কয়, আমরা চাইরো ভাই বইন এখানো অইমু নে। কত সময় গফ টফ কইরা, এটা কত মজা লাগে, মানে আনন্দ অইলো নে মনর মাঝে। আচ্ছা, তো ইটা তো আমি বুঝছি তো, তুই খালি বারে বারে ই কথা তুলস কেনে? আমি বুঝি না, আমি আর হউর বাড়ি গেলে তুমরা আমার লগে লাগি থাকো কেনে? ও বা ভাইসাব, যাইতায় তো কেউ না করের না, তে তুমি ও বিকালে তো যাইতা পারবা। এখন তো লাগের বে, এই, লাগের তো বারার আমার দুশমনর দরকার নাই, ঘরো আমার সকল দুশমন। ও, ঘরো দুশমন, ঠিক আছে, অনে নু আমরা নু বালা হাছা কথা কইলাম তো, যাওয়া তো যায় বা, কেউ, আমি কইছি নি তুমি যাইতায় না একবারে, ইখান কইছি নি আমি? তে তুই ইটা বুঝস না কেনে? ভাবিরে বুঝাই কইলে কিতা অইলো নে, বুলে, "যাইমু নে বিকালে।" আমার ভাই গুতায় কইছে, বইন দুইওগু আরো। আমি তো বুঝাইয়া কইলাম রে ভাই, এখন আমি কিতা ঈদর দিন দরবার করতাম না কিতা? দরবার করতায় ভাইসাব, আমি তো করাম না, তো আজকে আমি তোমার লগে মাততাম চাইছিলাম না। মনর মাঝে কত কষ্ট লাগছে, কই বইন গুতানি আইছইন অত দূর হইতে গিয়া। আচ্ছা, ঠিক আছে রে ভাই, তুই, আচ্ছা, আমার কথা হুন, আমার কথা হুন। আইজ কাইল রে ভাই দেখ, ভাইয়াইন্তরে খুশি রাখতাম অইবো, হউর বাড়িরেও খুশি রাখতাম অইবো, বউরেও ফুরুতারে। তুই তো ইটা তো বুঝরে না তুই। আচ্ছা, যাই হোক, বাদ দে, ঠিক আছে। আমার কথা, ভাই সাহেব, ভাই সাহেব, আমার কথা হুনো। হউর বাড়ি যাইতায়, আমি না করাম না, ইটা বালা জিনিস, সকলেও চায়। আচ্ছা, বউর ইনো বাপ আছইন ঘরর কান্দাত, ভাই একজন আছে, ঠিক আছে, তুমার হালাহালি সকলে চায়, ঠিক আছে। আর এর মানে নায় যে ভাই সাহেব, তুমার এই, তুমি যেন অনেক সকালবেলা তুমি জুম্মা থাকি আইও, ইখান যাওয়া গি লাগবো, ইলা কুনু কথা আছে নি? যাও না, একটু পরে যাও না, বলে, "আচ্ছা, বিকালে যাইমুনে, আমার ভাই অতার লগে দেখা করিলাই, বইনাইন্তর লগে দেখা করিলাই, দেখা করিয়া বাদে যাইমুনে, গিয়া অনো গিয়া কত সময় বইয়া আইমুনে।" যাওয়া যায় ভাই সাহেব, বুঝছো নি কথা? একটু থুড়া চিন্তা করলে যাওয়া যায়। আগে তুমার একটু, তুমি ডিপলি যারা চিন্তা করিয়া দেখো, আজকে আমরা যে সময় তুমি বিয়া করছো না, আমরা চাইরো ভাই বইনে যে সময় ঈদ করছি, আমরা কত আনন্দ ফুর্তি করছি, করছি না নি বা? তা ভুলি গেছো নি? এই, আমি তো ইটা অস্বীকার কররাম না রে ভাই। এখন সমস্যা অইগেছে, সকালবেলা ফোন করি তারা সাতাইলা, আর এখন বউ পাগল অইগেছে যাইতো, তারার ভাই আইছে কই থাকি, স্কটল্যান্ড থাকি, অনো থাকে না নি? তুমি তো খালি তুমার এক্সকিউজ দেখাইরায়। তুমি জানো, মাইজিয়ে অপেক্ষা করে আস্তা দিন ধরি, আমার বড় ফুয়াগুতা আইলো না, বড় ফুয়াগুতা আইলো না, নাতিনশা লইয়া আইলো না। মাইজিয়ে কতখান কষ্ট পাইছইন, আজকে আমরার বাবাজি নাই। অউ ঈদর দিন মাইজিয়ে কানছইন। হ্যাঁ, দেখো হে তার হউর বাড়ি গিয়া বই থাকছে। আমার ফুরিন দিওগু আইলো অত দূর হইতে গিয়া। আচ্ছা, যাই হোক, ই বইন দুগুতা আইছে, কষ্ট করিয়া আইছে, অতখান দূর হইতে গিয়া আইছে। দুলাভাই তারা লইয়া আইছইন। কইন আমার অউ ফুয়াগুতা যদি থাকতো নে, নাতিনশা গুনতা লইয়া থাকতো নে, উলি উলি করলো নে, কত একটা আনন্দ লাগলো নে। মাইজিয়ে আজকে, আইজ মোর ভাবি, কাইল মোর বাবা। এরা তো চিন্তা তো করতা দেখো। আচ্ছা রে ভাই, আর তুই আর কাম নাই, আর শরম দিবার আমারে ছোট ভাই অইয়া, বুঝছো? ঠিক আছে, আমার ভুল আছে, বা আমি তো বুঝাইতাম চাইরাম তোরে, তুই তো বুঝরে না। আর তুই যেগুলো কথা কইরে রে ভাই, তুই ঠিক আছস, তোর জাগা থাকি তুই ঠিক আছস, কিন্তু আমি ইলা হিলা চিন্তা করছি না। আমি তো বুঝছি মনে হয় তারা থাকবো দুই একদিন, ঈদর বাদর দিনও আইলে সমস্যা কিতা? বা তুই মাইজির কথা কইছস যেনে ঠিক আছে, আমারও ভুল অইছে, আমি মাইজির লগে দেখা করা উচিত আছিল আগে, এর বাদে যাইতাম আছিল হউর বাড়ি। বা যাই হোক, যেটা অইগেছে রে ভাই, অইগেছে, ইটা তো আর কুনতা করার নাই। ইখান ঠিক আছে, ভাইসাব, তুমি যেখান কইরায়, ইখান ঠিক আছে। আমরা তো না করি না, তুমি যাইতায় যে না করি না। দেখছো না, আমি যাই না নি আমার হউর বাড়ি? আমি তো যাই অত সকালে, গত বছর যে তুমার অনো আছিল পার্টি, আমি তুমার অনো গিয়া বিকালে গেছি না নি আমার হউর বাড়ি? দেখছো নি আমি এই সকালবেলা যাইতে? আমার বউ কইছিল, কইলে আমি কইছি না, আগে চলো, আগে আমার ভাই বইনাইন্তর লগে দেখা কইরা, সকলর লগে দেখা কইরা, তারপরে আমি যাইমু তুমার ইখানো। আমি এমন না যে কইছি না যে যাইতাম নায়। আমি তো আচ্ছা রে ভাই, শুনা ভাই, শুনা ভাই, আর কাম নাই শরম দিবার রে ভাই, যেটা অইগেছে, অইগেছে। আর এখন তো আর ইটা তো আর ফিরাইয়া আনা যাইতো না। যা, তুই চিন্তা করিস না রে ভাই, আমি কাইলকু আইরাম সকালে, ঘুম থাকি উঠিয়া সকলটিরে লইয়া আইমু, তুই চিন্তা করিস না। আর মাইজিরে কইস, উঠলে সকালে কইস বিলে ভাইসাব কইছইন, ভাইসাবর কিতা ইমার্জেন্সি, কুনতা মার মন তো। ঠিক আছে, আমি আমার ম্যানেজ করমু নে রে বা, বুঝছো নি ভাইসাব? মানে ইটা বুঝরাম, আমি তো বুঝছি, ঠিক আছে, ভাবিয়ে তুমারে নিছইন পাগল কইরা। ইখানে বুঝরাম, ওখানে তাইন তো মনে গিয়া রে ভাই, তুই হাছা কথা, হিনো গিয়া আমি আটকি গেছি রে ভাই। এখন তুই দুই তিনবার আমারে ফোন দিছস, ঠিক আছে, ফোন চার্জও লাগাইল আছিল। আর খরেদি তারার ঘরো খরেদি মার্কিয়া আছিল, সকল বারা আছলাম। আর মিস করিলিছি। তুই শুনা ভাই, তুই বেজার অইস না রে ভাই। তুমি সকালে আইও, মাইজিয়ে কিন্তু আস্তা দিন বার চাইছইন, বুঝছো নি? কালকে তুমি সকালে আইও। আইয়া তুমি তুমার এটা বুঝ দিও, মাইজিরে আমি ইচ্ছা কইমু নে কথা। আচ্ছা, আচ্ছা রে ভাই। আচ্ছা, তুই বেজার অইস না রে ভাই, তুই আর কাইলকু সকালে দেখা অইবো নে, এখন ঘুমাই। ওকে ভাই, ওকে, আসসালামু আলাইকুম।